长廊烟雨春水边。 最美人间四月天。 尊敬的各位领导、各位来宾，来自全国戏剧界和浙江文艺界的艺术家们，观众朋友们，大家晚上好。 欢迎大家来到地嘉人善顾锡东先生的家乡嘉善西塘，参加顾念顾锡东诞辰100周年主题晚会。 伟大的剧作家顾锡东先生，他既是西塘之子，更是戏坛巨匠，也是我们非常怀念和敬重的顾伯伯。 今晚就让我们怀着虔诚和恭敬之心，共同感受顾伯伯经典永流传的不朽魅力。记得那一天，你写满厚厚的稿件，一个个字眼，端端正正像字典。 记得那一天，你回了万字的信笺，一条条建言，浇花育苗，助人不倦。 我虔诚地读着，记忆模糊了眼。 我恭敬地读着，从昨天到今天，见字如面。 大幕拉开了，今天我们走到了台前。亲爱的顾伯伯，一切美好如你所愿。大幕拉开了，今天我们回到了从前。亲爱的顾伯伯，你捧着茶，点着烟，念念不忘的明天。记得那一天，你思念西塘的春天，一缕缕炊烟，漫漫长街没有终点。 记得那一天，你告别最后的夏天，一身身能量，挥之不去，宛在眼前。 我虔诚地读着，记忆模糊了眼。 我恭敬地读着，从昨天到今天。 大幕拉开了，今天我们走到了台前。亲爱的顾伯伯，一切美好如你所愿。大幕拉开了，今天我们回到了从前。亲爱的顾伯伯，你捧着茶，点着烟，念念不忘的明天。亲爱的顾伯伯，你捧着茶，点着烟，念念不忘的明天。记得那一天，时光100年。 记得那一天，又见您笑脸。 您说，为观众写戏，为演员写戏，为剧团写戏。100年的今天，您所顾念的剧团、演员和观众，因您而相聚。 100年增德， 人间善比。夫人。 姑娘，你怎么了？姑娘。姑娘。姑娘，请喝姜汤。 啊，你是谁？这里是什么地方？ 姑娘，姑娘，请姑娘放心喝下这暖肚汤，这里是南京城外周家庄，只为我兄长赶考赴银星，奉诏命打听情报上京访。半路上见你昏昏倒在地，怎禁得冰雪满地煞风光。看左右无人经过相救你，顾不得男女之间有大旁。这草房是我嫂嫂一生恩赐，他到嫂嫂房中去歇息一会。布谷，布谷，布谷，布谷。阿天，饿了吧？快吃饭。 吴小姐，真不好意思，让你替我这个长工送饭。 阿天，你不是给我讲过一个故事吗？那故事中的小姐与我一样。我与那小姐命相同，两个哥哥一般凶，两家不是不安生子，我早晚要飞出此门中。 小姐，但愿你嫁个富家郎，苦尽甜来不负阿琼。 家富家贵不算福，富情富义一样小姐。 南瓜花开腊八黄，草茎闹配凤凰。凤凰是住在那八尺高楼上无事，草茎住在那泥土家家茅房。 南瓜花开腊八黄，画眉匹配八股郎。有事哪怕苦难做，有心哪怕不成双。 南瓜花开腊八黄，关起帘子隔纱窗。窗里窗外齐声叫，吉时开窗好成双。 哎，拿去，拿去！ 夫人！你是我官人宋吗？ 我是宋红，你是我的糟糠之妻，谁也不能把我们分开。 官人。官人。我的父啊，悲喜交集怀心计，恨强渡到最后夺我魂。杀杀我十六年夫人为，要害你得罪皇家夫贤臣。二岁脱身受伤痛，伤在儿身痛娘心，可怜我受尽折磨蓬门女，经不起冰霜风雪雨淋身，悲戚戚，守望孩儿跪在地啊。官人，求你休了我吧，休了我吧。权当我短命妖法，早得罪皇亲何罪？弟弟，这些年你独自一人如何料理生计？ 梅花香自苦寒来，小弟尚能读书长进，此番便要进京赴试。 但愿弟弟高中。 多谢姐姐，今日拜别亲姐姐，扬眉吐气，我再来。 弟弟，来，啊，你等一等，等一等啊！ 姐姐，姐姐，这， 弟弟，啊，你看， 银子。姐姐，官家的东西我一点都不要。多谢姐姐。 弟弟，这一件是你姐夫寄之意，想必是艰苦收藏不深。爹爹母亲，我与爹爹相会了。 姐姐，保重，妾身即刻启程，告辞了。 爹爹，天翻地覆，去两天也，一路珍重。爹爹。 啊。穿天分，卖官鬻爵，受贿贪赃，穿天分，私自建兵，中饱私囊。穿天分，杀人灭口，却害忠良。穿天分，败出颜良，私建朋党。皇上福建强占民房，女儿成为私土藩王，女儿成为私土藩王。世事讲到心头伤。悲泪笑，儿时嘴边话，竟成了后王篡位的反王爪呀！母啊，他曾是家，笑是渣，梦的母后弄奸相，东来外戚为是朝纲乱，我为国君难当家，多少回苦苦忍耐，心越扎最难受，真的亲娘啊，你不信亲儿且信他。一番话，听得为娘泪湿满，又害怕天风吹从珠帘前降。从今后统治江山，君权为大。 母后，母后， 你把我当成人 母后， 再我也别想荣华。 母后。 母后啊，莫教悲泪水边花，竟难得娘前诉说体己话。娘啊娘，人在家，孝义至亲，母后为大，往事是也莫牵挂。望娘亲，尊敬人，母仪天下。成全儿大忠大孝，兴国又齐家。双手扶娘回宫中。今夜晚母子携手赏月华。 母后，秋来寒霜，夏收藏，何时佳人重观赏？请把诗情将心宽，大东山不出现了。江山。您是百花园丁，您的倾尽所有，成就了一代又一代人的风流。 您是剧坛楷模，先生之风，山高水长。 百年今天，心灵的感恩依然那么动情。 百年今天，梨园的世界因您 繁花似锦。堂，人间苦命往北走，当时君臣苦人我百姓狂，恨我许人在祖父核心肠，恨你兄皇应当朝。嘿，忠良。我怎能低头下拜无廉耻？我怎能趋炎附势求原谅？将夫人与翠云打去京城，往回走。小女儿生哭得我心酸。纵然有千言万语，何必再言讲？生离死别，铁心 想当年拜别岳父去金陵，娘子她针线助我读诗文，谈去虽不考名落孙山外，空辜负空辜负荔枝报国一片心，一片心呐。孝敬能儿双亲。据说是千里鹅毛送，纵然是礼轻情意深。有谁知昨夜晚投宿郊外情，片语贼盗走了一盒银，但身无分文强行走，一路安慰我官人，只要人到心已到，王二老，王二老两情两三分。啊，在梦里飞，杨柳为露水，吹破庙来，照得彩旗。在这枫叶路上，在这他乡异地，何处土色冷风吹起高寒，天时光塔时雨，长恨世间怪人情薄，回念当初白首时，唐朝后，只好对春秋天，言不语都是情，相亲归去。如今老父母风浪，头亲千里父母意，一困官只好泪对父母去对路，边恨开尊严去。一天风雪也相欺，一路可怜破庙拆，三者不知归何处，岁月茫茫路漫漫。大风里望不起谁吹，大雪飘在梦里飞，让我痛惜冷风吹，转出归破庙去。想我杨继康，一生为官，小心谨慎，养大了五个女儿，是举义成家。本当告老还乡，不想寄生堂弟怒斥严嵩，我也受此牵连。圣上将我削职为民，逐出京城，如今只剩下这条老命，实指望投奔亲生女儿，万不想，万不想是亲生不认，赶出门呐，墙也罢。纵然是千难万苦，万苦千难，也要将这鬼门关来闯上一闯，也绝不与那趋炎附势的势利小人一党。是可恨，那徐秉框心上可恨亲生女，忘恩没了杨继康，此一生是糊涂账，枉活这，枉活这家子长。好意思丧家之犬无下场，活该我，活该我常勾着，常勾着无谓荒唐。我怎能，我怎能俯首求宽谅？我怎能就翻手招降？我怎能？弟妹这件事件当，攀附严嵩无耻肮脏与合作。您的作品总是百看不厌，像春天的油菜花，充满希望、热爱、美丽和奉献。您的文艺之笔始终为人民书写，也因此被各大剧种借鉴、移植和改编。文艺之于人民，人民之于文艺，文艺的薪火因此传承不息，青蓝相继》。 敬爱的顾伯伯，您的戏让我们看见了一颗永葆人民至上的赤子之心。你就是这万岁徒儿。我也不少这妖怪的。 啊！阿弥陀佛！ 啊！ 高头是的，师傅都看了。 物心自卑，欺己杀身，不惜凶徒难取真经。哎呀！天票书卷先生印，横空是英雄。存一心。 师傅，这是养精作怪。 分明为主烟花。金饭顿难再照顾。也罢，你自回花果山去吧。啊！师父！ 大师兄一路而来，情要琢磨，一片忠心，望师父三思。 我已决，休得多言。 师父！ 一封边书。 师父，不能写。 师父，写不得。 哎，师父哎，我看不好写个的。 师父，师父，师父。 从此还剑。四洞天。 边书，边书，我就走。哎呀，师父！徒儿无空，实子嘛，保护师父，东往西天，共取真经。谁知你今日无中要计，将我贬谪，如今我只得走了。大事是人是妖，然后你自会明白。师父请上，小徒儿。哎呦，这个花果山可真漂亮啊，跟那个度假村似的。 下站，哪路尊神？ 哎呦，您别客气了，您叫我八戒。 哦，原来是天蓬大元帅。 哎，小猪，小猪，小猪。 告老庄猪八大老爷。 猴哥呀，您就甭客气了，我的行者大师兄。 俺老孙从来无有行者这个名儿。 哎，孙行者可是师父在取经路上给你赐的法号，你怎么能不承认呢？ 取经路上，俺老孙无有师父。 哎呦，这个王师败道的东西啊！猴哥，你不想着师父，可是师父他想着你呢。 师父想 是啊，师父睡着了，还念叨着悟空啊，悟空。 睡着了？ 是啊，睡着了。 那是在说梦话。 哎呦呵，哎，师父睡着了还想着你，那就醒了不更想你了吗？啊，猴哥，快快随我去见师父。 师父可好？ 哎，师父好。 啥师弟呢？ 哎，也好，也好。 如此说来，平安无事。 哎，有俺老猪保着家呢，平安无事啊。 有你保驾，平安无事。 哎，平安无事。 住口！ 真干呐！送客，送什么客呀？不用你们送，我自个儿走。缺了你就不能往西天取经了，缺了你，这个地球就不转了，照转。送客，送什么客呀？这个花果山脏了吧唧的，我还不愿意来了呢，我走了我。哎呦，您说啊，缺了他，这个地球还真转不了啊，猴哥！师父和傻师弟被那妖魔给摞走了。 哦，怎么，师父与傻师弟被那妖魔夺去了？ 哎呦，摞走了！ 既遇妖魔，就该提起俺老孙的名号。 哎呦，猴哥爷，不提此事，缓则罢了。提起此事，俺老猪是气上加火呀！ 却是为何？ 我对那妖魔提起猴哥的名号，不想那妖魔是哈哈的大笑，口出狂言，他骂你了。 骂我何来？ 哎呦，猴哥爷，我要说了，你会生气的。 你与我讲。 哎呦，猴哥爷，我说了你会受不了的。 与我讲。 哎呦，猴哥爷。 与我讲，讲，讲。 气死人也！他说：“小小毛猴 啊， 不足为奇。 哦， 一无胆量， 啊， 二无武艺，背是淮山，不敢往西。倘若再来，是抽筋扒皮。” 你待怎讲？ 他要抽你的猴筋 啊， 扒你的猴皮，剜你的眼睛，抛烧酒喝呀！ 你待怎讲？ 哎呦，剜你的眼睛，抛烧酒喝呀！ 气死！ 哎呦，哎呦，生气了，生气了。猴哥，生气啦？猴哥，你呀，就在这花果山待着，我呢，还是回我的高老庄找我媳妇儿。师傅是死是活，看他的造化吧。 大寨，回来。 有门儿。 待俺与你下山搭救师傅。 此话当真？ 走， 走。 走，走。 小妖们，将唐僧师徒抛下阴谷。啊！ 八戒， 师父，哎呀， 悟净， 师父，八戒，我们来呀！ 师父， 徒儿来也！ 悟空， 师父，快走！师父。好。从70年前的五姑娘，到40年前的五女拜寿，再到后来的陆游与唐婉，您用一剧之本，很好地诠释了什么叫做高峰永攀。 正如茅威涛老师曾说，我觉得她从未离开过我们。至少于我而言，每次在台上演绎她的剧作，便是与她的一次对话。每次遇到人生的迷茫与低谷，总能在她留下的语言中找到答案与慰藉。 浪迹天涯三常载，暮春又入沈园来。 一场梦中，一场梦中，月姑，你快来呀，你快来呀！ 自在深渊，经历完，只觉得心 跳频频，轮回一生，黄叶飘飘，秋风沉沉。 谁是我冷冷清清寻寻觅觅，凄凄惨惨的薄命人？ 古柏永不生。 小红楼，白木楼，凄惨惨。残缺。难忘怀。当日应邀福州去，分还梅可愿转此，愿飞开。东风曾载黄藤酒，往事如烟不可再。为什么红楼一片蓬山远？为什么重托金丝心不回？为什么晴天难卜乱金水？为什么寒风吹着心中梅？山盟海誓犹在耳，生离死别空悲哀。深缘偏度负心楼，看满地落絮转念众生怀。陆游师兄，好久不见， 世成兄。 今日宴会，世成也难得有缘，请受愚夫妇一礼。请君一起饮酒是好。 请便。送黄糖梅酒。 拿回去。 三公子，这是小姐命我送来，你就喝吧。 莫非要我补喝她的喜酒？ 三公子，你可不要辜负小姐的一片心呐。 好个一片心，一片变了的心。 那么你的心呢？ 我金诗上写得明明白白，其人是玉，其心是玉，宁为玉碎，不为瓦全，从后有日，团圆十年。 不对，不对，分明是从后有日，待我8年。 什么？我明明要他待我3年，如何成了8年？啊，小红。 三公子，小姐她早就看出，改了一个字。从此结发，她已从无名改嫁了曹大官人，宁可使你怨她恨她，忘记她。三公子，小姐这是病子吧，难治了。三公子，小姐她千般痛苦，万种伤心，都在这壶酒中了。 红酥手，黄藤酒，满城春色宫墙绿。东风恶，欢情薄，一怀愁绪，几年离索。错，错，错。 是情薄，深情薄，又送黄昏花易落。完美，有个完美，有个完美，有个。苍柏青松映蓝天， 碧雨甘霖洒人间。 往日音容今犹在， 笑看吾辈永相牵。岁月再远隔不断，再远，割不断。 总有福音摆明天。尊敬的各位领导、各位来宾、亲爱的观众朋友们，顾念顾锡东诞辰100周年主题晚会到此圆满结束。 诚挚邀请大家走进古镇西塘，持续关注《人间善笔，百年增德》系列活动。朋友们，再见。 再见。我们邀请我们的各位领导和嘉宾来到舞台之上，和我们的演员合影留念，有请。 有请各位。